আঁর উগ্গো ছোড ভাই, মানে আঁর শালক, ও গত হালিয়ে মাদ্রাসাত্তুন তারা দুইজন নিখোঁজ অইয়ে। আঁর শালকর নাম অইলদে মোহাম্মদ তানজিদ হাসান মোবারক, ওর বাবার নাম অইলদে মোহাম্মদ আবু তাহের, ও রাউজান নিবাসী, কদলপুর বাড়ি, সম্বাজ্যাহাট। ও এন্ডে ফইত্তো দে দারুল ইফতা আল উলুম ইসলামিয়া মাদ্রাসাত মাঝে ও ফরালেহা গইত্তো বিগত 2 বছর ধরিয়ে। ও এডে হেফজহানাত মাঝে আছে, এডে থাইকতো। ও 15 তারিখ রাইত 3টা বাজে উগ্গো ফোয়া সহ এত্তুন মানে ফালাইয়ে। আঁরা তোয়াই, বেগ্গুনে মিলি এন্ডে তোয়াই, হুজুরও প্রথমে তোয়াই, আঁরারে হুজুরে সকাল 5:30টায় আঁরারে জানাইলো, মানে ও নিখোঁজ অইয়ে। তো আঁরা আইয়েরে বেগ্গুনে তোয়াইলাম, গত হালিয়ে পুরা দিন তোয়াইলাম। ইয়ার ফরে আঁরা পুলিশর দ্বারস্থ অইলাম, থানাত গেই, থানাত যাইয়েরে জিডি গইল্লাম, পুলিশরে বেগ্গিন ভাঙ্গি হইলাম। তো আইজ ফইয্যন্ত পুলিশও চেষ্টা গরের, আঁরাও চেষ্টা গরির। তো দেশবাসীর হাছে, আঁরা চিটাগাংবাসী বেগ্গুনর হাছে অনুরোধ, আঁর ভাইয়রে যদি অনরা কেউ দেখি থাকন, আঁরার এডে স্ক্রিনর মধ্যে নাম্বার আছে, আঁরার লয় যোগাযোগ গরিয়েরে যদি আঁরার ভাইয়রে ফাইবাল্লাই যদি সাহায্য গরন, অনরা বউত উপকৃত থাইক্কুম।